神様の平安が皆さんの中にありますように主の皆によって祝福いたします。오늘은 스스로 조심하라라는 제목으로 하나님의 말씀을 증거하겠습니다. 気をつけていなさいという御言葉を伝えていきたいと思います。 스스로 조심하라라는 말은 언제 우리가 조심하는 걸까요? 私たちがどのような時に気をつけていなければならないんでしょうか。 조심하는 것은 우리가 좀 평안할 때에 그리고 또 안전하다 생각할 때에 내가 좀 무엇인가 익숙해져 있을 때에 오히려 조심해야 할 것이 많이 있을 것 같습니다. 慣れてきた頃とか、安心している時、大丈夫だろうって思う時にこそ気をつけなければいけないんではないでしょうか。 원숭이도 나무에서 떨어진다라는 속담이 있습니다. 猿も木から落ちるということわざがあると思いますが、 김국한 태권도 사범님이요. 태권도라는 일가견이 있습니다. 私たちの教会にですね、金国官というですね、テコンドーの師範がいらっしゃるんですけれども、 근데 저번 주에요. 애들 앞에서 내가 올려차기를 이제 좀 용어가 조금 이제 태권도 협회에 따라서 좀 틀리는데 올려차기를 내가 한번 보여주지 하고 애들한테 다리 올려차기 제일 기본되는 다리 올려차기를 한번 보여줬습니다. 子どもたちがたくさん来るテコンドーの道場なんですけれども、じゃあ子どもたちにね、私が前蹴り上げて見せてあげようと言って、足をこう前に上げて蹴りがあるんですけれども、それを見せてあげようと。 근데 다리를 올리기도 전에 그만 밑에서 그냥 다리를 삐걱해가지고 그냥 다리를 뼈버렸어요. 足を上げてからじゃなくですね、上げる前にですね、下にマットを敷いているんですけど、そのマットにですね、長い足がこう引っかかってしまいまして、怪我をしてしまいました。 애들 앞이니까 아프다 그러면 말은 못하고 히히히 하면서 웃으면서 이렇게 숙였다고 얘기를 들었습니다. 子どもたちの前でですね、まさか痛いとも言えずですね、はははと笑いながらごまかしたという話を聞いています。 어떤 굉장한 특기를 가지고 묘기를 보이면서 그렇게 하는 것보다 아주 단순한 것인데 그만 그렇게 됐다 이런 얘기를 듣습니다. そしてですね、師範がおっしゃいましたです、特別な蹴りではないですね。本当に消防車のですね、にする蹴りなんですけれども、それでそのような怪我をしてしまったなというふうにおっしゃっていらっしゃったそうです。 등산에서도 산을 오를 때는 우리가 힘을 주고 정상을 바라보면서 잘 올라가는데 사실 많이 다치는 것은 하산할 때 내려올 때 많이 다친다고 얘기를 합니다. 登山でもですね、登るときは緊張と期待がありますので、結構心が緊張しているんですけど、むしろ下山するときにですね、もう気が緩んでしまって油断して怪我をする場合が多く事故が起こるというふうに言われています。 이스라엘 백성이 애굽에서 출애굽해서 광야 생활을 하고 가나안 땅에 들어가게 됩니다. イスラエルの民がエジプトをしまして奴隷の生活を脱出して、そしてカナンという神様の約束の地に入ることになりました。 그런데 그들이 애굽에 있을 땐 하나님을 향해서 하나님 우리를 해방시켜 주세요 하고 간절히 기도했습니다. そしてエジプトにいるとき、奴隷のときはですね、神様私をどうぞ救い出してくださいと切に主に求めたんですけれども、 성경에 보면 하나님께서 그들의 신음소리를 듣고 그들을 해방시켜 주셨다고 기록되어 있습니다. 聖書にもですね、彼らの叫びの祈りを聞いて、そしてそこから解放してくださったとある、それほど祈ったんです。 그런 광야 생활할 때에 배가 고프면 하나님 배가 고파요 하고 하나님께 부르짖었습니다. そして荒野を行くときにはですね、神様は荒野に何も食べ物がないんです、どうか食べ物をくださいと切に求めました。 하나님 그들에게 만나와 메추라기를 내려주십니다. その祈りに聞いて神様はウズラとマナを与えてくださったんです。 그리고 하나님께서 계획하신 대로 그들은 가나안 땅에 들어가게 됩니다. そして神様の計画通りカナンという約束の地にイスラエルの民が入ることになります。 그런데 그 가나안 땅에 들어가서 그들은 하나님께 범죄하고 맙니다. ところがその約束の地に入ってからむしろ神様に罪を犯すことになってしまいました。 우리가 평안하다고 할 때에 私たちも平安になった時に、 우리가 풍성하다고 할 때에 豊かで楽なと思う時に、 사실 우리는 하나님과 멀어질 가능성이 더 많은 것 같습니다. むしろ神様と離れてしまうことが多いんではないでしょうか。 사실 이것은 한국교회 문제이기도 합니다. これは韓国の教会の問題点でもあるかと思われます。 그리고 우리가 조심해야 될 부분이기도 합니다. それは韓国だけでなく私たち一人一人も気をつけなくてはならないことではないかでしょうか。 일본의 전국적으로 주일날 평균 예배 평균 인원수가 20명 정도라고 합니다. 昔はですね、大体ですね、日本の教会の日曜日、終日の礼拝参席者が30名と言われたんですが、今20名というふうに言われているそうです。
참으로 연약한 가운데 우리는 신앙생활을 하고 있습니다. 私たちはそのような日本という地域で礼拝を捧げている者の中の一人であります。 그 가운데 야마나 중앙교회는 저번 주 24주년을 맞이했습니다. そのような中で私たちの教会も先週ですね、24周年、24歳の誕生日を迎えました。 여기 계신 분들이 증인이요. 그동안 많은 하나님의 기적과 이사를 경험했습니다. ここにいらっしゃる皆さんお一人お一人が神様の御業を奇跡を体験した証言する証人であります。 하나님의 은혜인 줄로 믿습니다. 神様の恵みであると信じます。 그런데 이 은혜를 받은 우리들이 여기에 머물러서는 안 で 되겠습니다. も私たちがその恵みをただいただくだけではいけないのではないでしょうか。 가나안 땅에 들어가서 우리는 오히려 하나님을 더 잘 섬겨야 되겠습니다. 私たちはこのカナン、神様が約束してくださったこの恵みの地に入ってこそむしろよく神様に仕えなくてはならないのではないでしょうか。 한국이 1970년대, 80년대는 사람들이 여의도 광장 바닥에 엎드려서 기도하고 그런 많은 그런 영적 각성 운동을 많이 볼 수가 있었습니다. 韓国のですね、1980年代、70年代にですね、大きなリバイバル運動が起きたんですけれども、皆さんがヨイド広場という大きな広い広場に集まりましてですね、そこにひざまずいて主に切に求めたような歴史がありました。 지금은 많은 곳에 크고 작은 교회들이 많이 생겼습니다. 今は韓国も本当に大きな教会、小さな教会たくさんあります。 그리고 저희들에게 들려오는 소식은 가슴 아픈 일이지만 많은 교회 부조리와 그러한 병폐들을 듣게 됩니다. でも教会が多い、クリスチャンが多いはずであるのにもかかわらず、私たちには本当に残念な教会としてあるべき姿ではない、そのようなニュースが入ってきます。 무엇이 문제일까요? 何が問題でしょうか。 우리가 잘 됐다고 생각할 때에 私たちがうまくいっていると考えるとき、 우리가 일어섰다고 생각할 때에 私たちは自分が立っていると思うとき、 넘어질 것을 조심해야 될 줄로 立ってい 믿습니다. ると思うものは倒れないように気をつけなさいと聖書には書いてあります。 그래서 오늘 말씀을 기준으로 해서 조심해야 될 대상, 조심하는 방법에 대해서 한번 생각해 보려고 합니다. 私たちは今日気をつけていなさいという題で御言葉を分かち合いたいと思いますけど、何を気をつけ、どのように気をつけるのかについて学びたいと思います。 우리가 사는 이 세상도 많이 변해져 있습니다. 私たちの周りの環境も変わってきています。 한국과 일본만 보더라도요. 日本と韓国だけ見ても変わっていると思います。 옛날에 먹을 것이 없었습니다. 昔は食べるものがなくて 힘들었던 시대가 있었습니다. 辛い時期もありました。 그런데 지금은 먹을 것 때문에 불편을 겪는 사람은 드뭅니다. でも今はですね、食べ物を捨てるような時代になってしまいました。 저는 동경에 유학생활을 했었습니다. 牧師が東京で留学生の生活をしていた頃のことであります。 저는 주일날이 너무나도 기다려졌습니다. 日曜日が待ち遠しいんですね。 교회에 가는 것이 행복했습니다. 教会に行きさえすれば幸せでした。 그 중에 하나는 교회 가면 먹을 것이 풍성했습니다. その理由の一つはですね、聖歌隊ごとに聖歌隊の練習ごとにですね、必ず食事が出たんですね。 항상 교회 가면 먹을 것을 많이 먹고 또 예배가 끝나면 집에 갈 때 항상 집사님들이 먹을 것을 싸주셨습니다. ですね、礼拝ごとにですね、聖歌隊にあるんですけども、その聖歌隊が終わるごとに食事が必ずありました。またその後夜青年会があり、そこでも食事が出て、またそこでも、子供たち食べるものないでしょうと執事さんたちがですね、もう食べるものをですね、わざわざ取り分けてくださったんです。 먹는 것이 즐거움이기도 했습니다. 食べるのが楽しくて行ったことも事実であります。 어려웠었다는 거죠. それは食べ物がなかったということを表しているんですが、 제가 존경해서 청년들을 지도했었습니다. 牧師になりましてですね、その後牧師になりまして子どもたち、青年たちを指導する立場になりました。 어떤 한 세대까지는 그러한 저와 비슷한 환경 가운데서 젊은이들이 그렇게 굶주리면서 열심히 공부하고 기도하고 학업하는 그런 모습을 보았습니다. ある時期まではですね、食べるものを節約しながらも教会でいただいたもので1週間をつなぎながらそのように留学生活を苦学している学生たちの姿が見受けられたんですけれども、 그런데 어느 한순간부터 좀 아이들의 흐름이 변하기 시작했습니다. ある時代からですね、ちょっと子どもたちの質が変わってきました。 먹는 것에 대해서 귀중하게 생각하지 않습니다. 食べ物をあげてもそれがという感じです。 예배 끝나고 같이 식사도 하고 이렇게 먹는 것도 이렇게 싸주고 그럽니다. 礼拝が終わっていつものようにですね、交わりの意味で食事をしたりですね、これ持って帰ってと言ってあげたりするんですけれ 이 ども、 친구들이 어느 한순간에 나 이거 안 가져가요 그러시는 거야. でもですね、子どもたちがいやもう先生大丈夫です、いらないですと言い始めたんです 필요 없다고 얘기합니다. ね。いらないと言うんですよ。 나 이것보다 더 맛있는 거 먹을 수 있다고 얘기합니다. これよりも自分がお金を出して美味しいものを食べるからという意味なんですね。 뭐 자기가 가지고 있는 환경 그런 것을 부인한다는 얘기는 아니지만
우리의 삶의 질이 변했다는 것은 사실입니다. どちらがいいということが言いたいわけではなくて、時代が変わってきているということを申し上げたいのであります。 자, 그것이 나쁘다는 얘기는 아니지만 한번 생각해 볼 것이 있습니다. 考えてみましょうか。 자, 우리가 그런 환경 가운데서 하나님을 믿는 것과 그리고 부족한 환경 가운데서 하나님을 믿는 것에 대해서 한번 생각해 봐야 되겠다는 豊 겁니다. かな環境の中で神様を信じることと、もう何かが足りない、本当に不足している中で神様を信じるということがどのように違うんでしょうか。 부족한 가운데서 우리가 하나님을 믿을 때는요, 간절함이 있습니다. 本当に足りない時にはですね、切に神様を助けてくださらなければどうしようもないという切なる思いがあります。 그런 믿음 때문에 하나님 앞에 더 가까이 갈 수 있는 수단이 되었던 것 そして 같습니다. それを通してむしろ神様と近くなる場合が多いと思います。 풍성할 때는 하나님을 찾는 시간이 적습니다. 豊かな時はですね、神様を信じないわけではないんですけども、切なる気持ちがないです。 그렇기 때문에 풍성한 환경에 있다면 어떻게 되겠습니까? ですからその豊かな環境の中では 우리가 하나님을 찾으려고 더 노력해야 될 줄로 神 믿습니다. 様にもっと近づこうと努力する必要があるんではないでしょうか。 세상에는 많은 풍성함이 더해졌습니다. 世の中がどんどん豊かになってきました。 요즘 야마나시 와서 밭에 가서 농사도 한번 져봤습니다. 山梨に来て私たちは初めてですね、畑仕事もやってみました。 처음에 할 때는 참 고생을 많이 했어요. 初めは非常に苦労したんです。 재배하는 것보다 잡초가 더 많이 나니까요. 栽培したものよりも雑草の方がもっと多かったんです。 그것이 항상 근심이었습니다. それがいつも苦しみだったんですけども、 극기하는 남성 성교회 여러분들께서 도저히 목사님은 할 수 없는 일입니다. 이렇게 얘기했습니다. 教会の男性宣教会の方たちも先生これはちょっと大変じゃないんですかと言いました。 그래서 옥션에서 경운기 중고를 하나 구입을 했습니다. オークションでですね、幸運機を一つ購入しまして、 그랬더니 그걸로 밭을 가니까요. 300평 되는 게 1시간이면 다 그렇게 갈게 되더라고요. 300坪のですね、畑が広いんですけれども、そこがですね、1時間もあれば耕すことがその幸運期でできるようになりました。 그다음부터 이제 잡초가 나도요 겁이 안 나요. その後からですね、雑草も怖くないんです。 한 번 갈면 다 없어집니다. 一回耕せば全部根こそぎひっくり返しますから。 자, 이처럼 우리는 옛날엔 고생해서 작은 소득을 얻었습니다. この昔はですね、その雑草を取り除くのに何時間もかかったんですけれども、 근데 요즘은 많은 기계화되고 여러 가지 것들로 작은 시간에 많은 것을 생산할 수 있게 今は 됐습니다. 機械化されですね、短い時間で短時間でいろいろなことをすることができるように便利な時代になりました。 더 많은 것을 소유할 수 있는 시대가 そ 되었습니다. して多くのものを所有することができるようになったかもしれません。 이럴 때 너희가 가나안 땅에 들어가면 농사도 짓게 되고 그렇게 되는데 그럴 때 너희가 조심하라고 성경은 말하고 있습니다. 聖書はそのように豊かになって神様が祝福してくださった時こそ気をつけなさいと言っています。 그처럼 주님께서 오시는 그날에 너희가 조심할 것이 있다. 私たちもですね、主が再び来られるその時に気をつけなくてはならないことがあります。 주님이 오시는 그때는요. 세상이 점점 경제가 발전이 돼 있습니다. もっとですね、今よりもさらに経済が発展し便利になっている時代になっているはずです。 과학이 발달되어 있고요. その時にはもっと科学も発達しているはずです。 물질 문명이 엄청나게 발전된 세상이 됩니다. その時にはむしろもっと今よりも物質の発達があると思います。 제가 처음에 일본에 와서 유학 생활할 때는요. 이런 휴대폰이나 뭐 이런 것들이 그때는 없었죠. 留学生時代にはですね、携帯というものすら、ガラケーすらありませんでした。 설마 이런 것들이 나오리란 꿈에도 생각을 못했습니다. その時はですね、スマホというものが現れるということ自体も夢にも思わなかったんですね。 길거리 걸어가면서 여보세요 하면서 이렇게 걸어가면 혼자 쭈글쭈글대면 미친놈이라 그럴 거예요. その時にもしですね、スマホみたいな、携帯みたいなものがありまして、その時代にですね、もしもしと歩きながら話すとですね、本当におかしな目で見られたような時代でありました。 우리가 지금 이렇게 살지만 10년, 20년 그 후에는요, 더 엄청난 세상이 도래할 겁니다. これから10年、20年後にはもっとですね、私たちが考えられない時代になると思います。 서울에서 부산까지 여기서 오사카라고 얘기해도 될까요? 뭐 그 정도 되는 거리를 캡슐을 타가지고요, 한 17분 정도면 갈 수 있는 그러한 것도 지금 개발 중이라고 얘기하고 있죠. 今ソウルとですね、プサン、ここですと、東京から、大阪ぐらいの距離になるんでしょうかね、ちょっとわかりませんけれども、そのぐらいの時間をですね、一人で移動するのに、一人がカプセルに乗って何分間、数十分で行けるようなそういう時代が到来すると思います。 그런데 그런 세상이 온다 해도 우리들 삶 가운데 근심, 걱정이 없어질까요? そのように、文明が発達したからといって人間の悩みがなくなるんでしょうか。 그렇지는 않을 겁니다. そうではないと思います。
ます。 우리 가운데 삶에 항상 염려와 근심이 있습니다. 私たちにはいつも人生の悩みや苦しみがあるかもしれません。 왜 그런 것들이 있을까요? なぜそれがなくならないんでしょうか。 그것은 우리가 죄 가운데 출생했기 때문에 私たち 그렇습니다. が罪を持って生まれた証拠であります。 이 인류가 존재하는 한 계속해서 전쟁은 끊임이 없다고 성경은 예언하고 있습니다. 聖書はですね、戦争と飢饉はなくならないでしょうというふうに予言しています。 이 세상이 존재하는 한 기근은 밥을 먹을 수 없는 사람들은 존재한다고 기록되어 있습니다. 戦争と飢饉の問題はこの世界がある限りなくならないと聖書は言っています。 다시 말해서 인간은 항상 그러한 염려와 근심을 가지고 살게 되어 있습니다. 人間はそのような煩悩、いろいろな苦しみ、悩みを持って生きるようになっています。 사람들은 그것을 대신해서 많은 물질을 소유하는 것으로 그것을 해소하려고 합니다. 人はそれをですね、物質あるいは文明、また便利なもので埋めようとします。 그렇다면 그런 것을 그걸 다 해소할 수 있을까요? それによって解決できるんでしょうか。 그렇지는 そ 않습니다. うではないでしょう。 근본된 문제를 해결할 수 없기 때문에 それは 그렇습니다. 根本的な問題が解決されていないからであります。 많은 사람들은 주님이 오실 때에 다른 것에 의지하려고 합니다. 多くの人はですね、世の終わりになればなるほど神様以外のものに頼ろうとするようになると思います。 34절에 오늘 본문 말씀의 34절에 이러한 요소가 있다고 얘기하고 今日 있습니다. の本文の34節にこのように書いてあります。 조심하라. 그 다음에 방탕함이 있다고 기록되어 있고요. 34節、放蕩があるとあります。 술 취함이 있다고 また 그랬고요. 深酒もあるだろうと。 생활에 염려가 있다고 말하고 またこ 있습니다. の世の煩いがあるだろう。 자, 이 세상 가운데 죄악으로 말미암아 타락해서 방탕함이 있습니다. このように私たち人間というのは罪を持って生まれたゆえにこのような放蕩、思い煩い、深酒、このようなもので何かを満たそうとする本能があります。 여기에 기록되어 있는 방탕함, 술 취함과 생활의 염려 이 세 가지 것으로 통해서 어떻게 되냐면 마음이 둔하여진다고 기록되어 있습니다. 放蕩や深酒やこのような煩いによって沈み込んで、この心が沈み込むというふうに書いてあります。 마음이 둔하여진다는 게 뭐죠? こう沈み込むということは 감각이 없다는 얘기입니다. 感覚がなくなってしまうという 내가 ことを意味します。 무엇을 봐도 느끼지 못하는 겁니다. 何を見ても無感覚に無関心になるということです。 어떤 것을 통해서요? どのようなものを通して、 다시 돌아가면 방탕함을 통해서 放蕩を通して、 세상에 죄를 짓는데요. まず世の中が罪を犯したとしても、 그 죄로 말미암아 하나님을 전혀 느끼지 못하는 겁니다. その罪によって神様を感じることができない、神様はどこにいるのかと思うのです。 그리고 술에 취합니다. そしてまたお酒を飲むことによって、 술에 취하면 술이 사람을 지배해서 다른 것을 인식하지 못하게 됩니다. お酒を飲むことによってお酒に支配されてしまって他のことを考えることができなくなる、忘れてしまうんです。 이 사람들은 왜 술을 먹을까요? なぜお酒を飲むんでしょうか。 생활의 염려가 너무 많아집니다. 思い煩いが多いからじゃないでしょう 그것을 잊고 싶어 합니다. か。それを一時でもいいから、一時でもいいから忘れたいから飲むんじゃない 그래서 でしょうか。 술을 마시게 됩니다. そして飲むんだと思いま 그런데 す。 술을 마시면 그 술을 통해서 해소가 돼야 되는데 그냥 감각이 둔해지는 것뿐입니다. そのお酒を飲むことによって一時は忘れられるように思うかもしれませんけども、むしろそれによって感覚が無感覚になってむしろ忘れられることはではありません。 이스라엘이 가나안 땅에 들어갈 때도 같은 현상이 イ 있었습니다. スラエルがカナンの地に入るときにも同じことがあったわけです。 이제 농사를 짓고 풍요로워졌습니다. カナンの地に入ってですね、農耕作をして豊かになりました。 옛날에는 항상 양떼를 데리고 양을 치려고 여기저기 떠돌아다녀야만 됐습니다. 昔はですね、羊や牛を連れて、遊牧民としてですね、家畜を飼わなくてはいけない生活でありました。 오늘은 여기 풀이 많아서 양을 잘 먹였는데 오늘은 풀이 없는 거예요. 今日はですね、草をよくあげることができたんですけれども、明日にはないわけです。 그래서 하나님께 기도하게 됩니다. ですから神様、草をください、餌をくださいと祈 하나님 るんで 우리가 す。 먹고 살게 해주세요. 私たちが生きていけるようにと。 그들은 땅에 정착하지 못하고 여기저기로 떠돌아다니면서 살았습니다. ですからその地に定着することなく、あちらこちらと遊牧民として移動しながら生きてきたわけです。 그런데 이제 가나안 땅에 들어갑니다. でもカナンの地に入りました。 가나안 땅에 들어가서 거기서 농경 생활을 하게 カ 됩니다. ナンの地に入ってからは農耕作を始めました。 이동할 필요가 移 없습니다. 動しなくなったんです。 거기서 씨를 뿌리고 そこに種をまき、 거기서 열매를 거뒀습니다. そこで実を結ぶことができるようになりました。 자기가 뿌린 것을 자기가 거두게 되었습니다. 自分がまいただけそこから刈り取ることができるようになりました。 사람들이 점점 하나님을 의지하지 않게 되었습니다. そうすればですね、神様に頼らなくてもよくなると考え始めたんです。 자기의 힘을 의지하려고 합니다. 自分がやれば大丈夫だと思い始めたん 거기에 です。 많은 우상들이 있었습니다. そこには多くの偶像があったんですけれど 가나안 も、 땅에는 그런 우상들을 섬기게 됩니다. そのカナンの地にあった、もともとあったですね、神様以外のものを拝むようになってしまいました。 하나님과 점점 멀어지는 삶을 살게 そのよ 되었습니다. うにしながら自分の力を頼り、他の神に頼りながら神様とは離れていってしまったん 우리가 です。 보통 성경을 읽을 때요 가나안을 천국에 비유하고 하기도 하지 않습니까? 私たちは聖書を読むときにこのカナンの地、約束の地は天国に例えることが多いんですけれども、
우리가 이 마지막 때에도 우리가 이러한 요소를 조심해야 된다는 こ 겁니다. の終わりの時代にも私たちがこのカナンの地に私たちの天国を代入して考えなくてはなりません。 예수님은 이 땅에 겸손한 모습으로 イエ 오셨습니다. ス・キリストは私たちのために死んでくださるという謙遜な姿で来てくださいました。 우리가 죄인임에도 불구하고 私たちがいい子だったからではなく罪人であった時にであります。 우리를 섬기려고 이 땅에 와주셨습니다. 罪人であった時にもかかわらず私たちに仕えるために来てくださったんです。 그래서 누구든지 예수를 믿으면 구원받을 수가 있습니다. ですからこのような私たちはイエス・キリストを信じるだけで救われるわけです。 누구든지 죄 있는 자더라도 누구든지 주님 앞에 나올 수가 どん 있습니다. な罪がある人でもイエス・キリストのもとに来るのであれば救われるのであります。 그것이 예수님의 사랑인 줄로 믿습니다. それがイエス・キリストの一方的な愛であります。 그래서 두 번째 오시는 이 예수님은요, 그런 주님으로 오시는 것이 아니에요. でも再び来られる、再臨されるイエス様はそのような姿で来られる方ではありません。 심판의 주님으로 오신다고 기록되어 있습니다. 裁かれるために来られるとあります。 이 세상을 마지막 심판하시는 こ 겁니다. の最後の終わりの時にですね、裁かれるんです。 그래서 우리가 마지막 때 주님의 얼굴을 배울 때에 주님 편에 설 수 있는 것은 얼마나 큰 행복인지 모릅니다. ですから私たちがその最後の裁きの時に神様の側に立つことができるということがどんなに幸せなものであるか 그렇지 分かりま 않은 せん。 사람은 마지막에 심판을 당하고 멸망을 받기 때문에 그렇습니다. なぜならばそうでない場合にはイエス様の側についてない場合は裁きの時に滅ぼされるからであります。 옛날 1970, 80년대, 2000년 이 정도까지는요, 길거리에서요, 예수 천당, 마귀 지옥 그러면요, 그 말에 은혜 받고 구원받는 사람도 있었습니다. 1970年、80年代、先ほど言ったようなですね、切に神様を求めるような時代、韓国の時代にですね、もう道端でですね、イエスを信じれば天国、そうでなければ地獄という、その言葉を聞いただけでですね、あ、イエス様を信じなければという人がたくさんいたんです。 근데 지금은요, 광장에서 그런 얘기를 하면 미친놈이라 그래요. でも今はですね、広場でまた通り道でですね、道でそのように人がいて、うるさいし、ちょっとおかしいんじゃないのという時代になってしまいました。 어떻게 보면 사회 질서나 이런 걸 그렇게도 생각할 수 있지만 세상 사람들의 마음이 둔하여진 겁니다. これはですね、もちろん社会の秩序が変わった、社会の構造が変わって道端で叫ぶなんてというふうな、ですね、そういう考え方もあるでしょうけれども、それだけ人の心が無感覚になった証拠であります。 앞으로 시대가 변하면 변할수록 더 기이한 현상들이 일어날 겁니다. これからもっとですね、終わりの時代には私たちが考えられないことが起こってくるはずです。 이 땅에 여러 번의 멸망의 사건들이 있었습니다. 호로비노치케가 이렇게 시니었다. 滅びの時の事件ですね、歴史にはそのような時があったんですけれども、 노아의 홍수 시대가 있었죠. ノアの時代がありましたね。 소돔과 고모라의 부분적인 멸망이 ソド 있었죠. ムとゴモラのですね、部分的な滅びがありましたね。 성경은 로마도 멸망했다고 얘기를 하고 설명하고 있습니다. 聖書はですね、またローマも神様の裁きを受けて滅びたと書いてあります。 공통적인 부분이 있습니다. その滅びについて共通点がありますが、 세상들이요 굉장히 발전했어요. その時はですね、世の中が非常に文明が発達したんです。 굉장히 풍성해졌습니다. 豊かになったんです。 노아 시대도 그랬어요. ノアの時もそうでした。 노아 시대는 사람들이 오래 살았습니다. ノアの時代はですね、人の寿命が非常に長かったんです。 어떤 사람은 500살도 살고요. ある人は500歳の寿命。 무드셀라는 969살까지 살았어요. ムトセラという人は969歳で亡くなりました。 굉장히 오래 살았습니다. その時は非常に長寿だったんで 1000년 す。 가까운 삶을 사는 거죠. 人が大体寿命がですね、1000年近く生きたという記録があり 그럼 ます。 오랜 세월을 살면 문명이 굉장히 발달하게 됩니다. その1000年の間でどれだけ文明が発達したでしょうね。 내가 가진 지식을 100살이 되어서 내가 죽으면 거기서 끝나지만 100살이 되어서 가진 지식을 또 100년을 더 산다면요. 엄청난 문화가 형성이 되는 겁니다. 1000年も生きればですね、その中で得た知識、経験というのが豊かに積まれていたはずであります。 그런 가운데 죄가 이 세상을 관영할 때 하나님은 이 세상을 물로 심판했습니다. そのようにですね、文明が発達し、知識が積まれてですね、自分の力を頼り神様から離れていったときに、神様は裁きを与えられました。 그 멸망한 땅에서 하루는 아브라함의 집안에서 아브라함을 하나님께서 부르셨습니다. そのように滅びの裁きがあったんですけれども、アブラハムの家庭を神様呼んでくださって、 아브라함은 조카 롯과 땅을 떠났습니다. そしてアブラハムの甥のロトと一緒にその地を離れることになります。 그런데 이 아브라함과 롯이 같이 살다가 둘이 점점 풍성해져서 번성해졌습니다. ところがこのアブラハムとロトも家畜が増え、またしもべが増え、どんどん豊かになっていったときに、 그래서 이렇게 얘기했습니다. お互いにこう言うんですね。 우리들이 만나면 사람이 너무 많아서 싸우니까 이제 좀 갈라지자 이런 얘기를 했습니다. 私たちのしもべとあなたのしもべとがで、私の家畜に水をやる場所がない。いや、私の場所だ。この水は私たちのものだ。喧嘩ばかりするから、私たちちょっと別れようじゃないかと言うんです。 그래서 조카 롯에게 너가 오른쪽 가면 내가 왼쪽 가고 왼쪽 가면 오른쪽 갈 테니까 너가 먼저 정해라 말했습니다. アブラハムは甥のロトに、私が右に行けば、あなたが右を選べば私は左に行くし、あなたが左を選べば私は右に行くから、あなたが好きな方を選びなさいと言います。 그래서 롯이
저기 보니까 소돔과 고모라는 아주 번쩍번쩍 빛나는 성이 있는 거예요. その時にですね、おいのロトが見た時にソドムとゴモラという町が非常に繁栄しているように見えました。 그래서 거기에 갔습니다. 私はこちらを選ぶと言ったんです。 근데 결국은 여러분 어떻게 됩니까? 結局どうなったかと言いますと、 오늘 아브라함에게 하나님 말씀하십니다. 神様がアブラハムにおっしゃいました。 아브라함 내가 저 소돔과 고모라를 멸망시키려고 한단다. アブラハム、今、おいのロトがいるあのソドムとゴモラはあまりにも罪が満ち溢れているので、私はあの町を滅ぼそうとしているんだ。 하나님 의인 50이 있으면 괜찮겠습니까? 神様、あの町に50人がもし神様を信じる義人がいるのであれば、ちょっとそれ勘弁してもらえますか。 그래 50이 있다면 내가 멸망시키지 않지. 分かった、50人いれば考え直そう。 하나님 40명은 어떨까요? 40名いてもちょっと許してくださいませんか。 30명은 어떨까요? 30人、 20명, 20人、 10명까지 내려오게 되죠. 10人までですね、負けてくれと神様に願ったわけです。 그렇지만 그 성에 10명의 의인이 없어서 멸망하게 됩니다. ところがですね、その10人の神を恐れる義人さえいなくて、ソドムとゴモラの町は神様から滅ぼされてしまいます。 시대를 좀 굉장히 많은 갭을 두고 넘어가면 로마 시대를 한번 생각해 보세요. ちょっと時代を超えてですね、ローマの時代はどうでしょうか。 모든 길은ロ마로 통한다 이런 얘기가 있을 すべての道 정도였습니다. はローマに通じると言われた時代がありました。 다시 말해서 로마는 제국이었습니다. その当時ローマは帝国でありました。 제국이라는 것은 여러 나라를 다스리는 나라를 제국이라고 얘기하는 帝 거예요. 国というのは周辺の国家を治める統治する国を帝国と言いま 그 す。 정도로 번영했던 나라예요. そのぐらい繁栄していた町 근데 でありました。 역사가들은 이런 큰 나라 이 로마가 왜 멸망했는지 이해가 안 간다는 얘기를 합니다. 歴史研究家たちはどうしてこの帝国ローマがですね滅びたのかわからないと言うんですけれども、 그런데 성경은 얘기하고 있어요. 聖書ははっきり語っています。 로마서에 보면요, 그들은 남자가 써야 할 바른 것을 쓰지 못하여서 여자로 그리고 모든 것들이 타락하였다 이렇게 기록되어 있습니다. ローマ書に記録されてローマの手紙に記録されていますけれども、男が男として恥ずかしいことをやりと、今神様の摂理を超えたですね、恥ずかしめるようなこのようなことがあったから滅ぼしたというふうに書いてあります。 방탕함이 넘쳐났다는 겁니다. 放蕩があったということであります。 동성연애라는 그러한 것들이 넘쳐났다는 겁니다. 同性恋愛という言葉はありませんけれども、それがはっきり書かれています。 문화가 타락했습니다. 文化が堕落したわけです。 그래서 하나님께서 그들을 멸망시켰다고 말씀하고 はっ 있습니다. きりと神様はその罪によってローマを滅ぼしたと書いてあります。 그렇다면 오늘 본문 말씀에 예수님이 오실 마지막 때를 생각할 때 나타나는 현상은 당연한 것일 겁니다. ですから私たちがこのイエス様が再び来られる時に起こること、裁かれること、これは当たり前のことであります。 교회가 이제 24년 4주년을 맞이했고 다시 한번 출발하는 이 시점에서 이런 말씀하는 것은 우리가 방심하지 아니하고 지금까지 여러분 잘해오셨지만 더 잘해야 된다는 겁니다. 私たちは24歳、教会が24歳になりましたけど、今までの恵みに感謝して、ますますこれからさらに神様によく仕えていかなくてはならない 그래서 と思い 우리가 ます。 조심할 것 세 가지를 말씀드리고 오늘 말씀 마칠까 합니다. 私たちが気をつけるべきこと3つを申し上げたいと思います。 신명기의 6장에 모세가 가나안 땅에 들어가기 전에 하나님께서 조심하라 한 세 가지의 교훈을 여러분께 말씀드립니다. 神様が新明記を通しておっしゃってくださったですね、カナンの地に入る前にですね、気をつけなさいとおっしゃった、モーセにおっしゃったことを通して戒めを受けたいと思います。新 첫 明記 번째로 번영할 때 조심해라 말씀하셨습니다. 新明記の6章にあります。豊かになるときに気をつけなさいとあります。 말씀드린 소돔과 고모라, 로마도 그랬고요. 번영할 때 멸망당했습니다. ソドムとゴモラにしてもローマにしてもですね、豊かになったときにむしろ滅ぼされました。 번영할 때 어떻게 해야 돼요? 豊かになったときどうすべきなんですか。 하나님께 겸손해야 될 줄로 믿습니다. むしろ神によく仕え、神を恐れなくてはなりません。 두 번째입니다. 2番目に 우상에 빠질까 조심해라 기록되어 있습니다. 偶像に陥って偶像崇拝に陥るかどうかを気をつけなくてはなりません。 우상은요 눈에 보이는 것이 있고 보이지 않는 우상도 있습니다. 偶像というのはですね、目に見える形だけではが偶像ではないですね。 한마디로 우상이 뭐예요? 一言で言えば偶像というのは 하나님보다 더 사랑하는 것이 우상이 되는 겁니다. 神様以外に神様よりももっと優先して愛するもの、それがお金であれ、物質であれ、人であれ、物であれ、すべて偶像になります。 여러분 돈을 좋아하는 것은 좋지만요 하나님보다 더 좋아하면 안 됩니다. 皆さんお金が嫌いな人はいらっしゃらないと思いますけれども、神様よりもっと愛するのであればそれは偶像崇拝と聖書は言っています。 때로는 내 자녀가 우상이 될 때도 있어요. ある時には自分の子供が神様より優先になる場合がありま 혹은 す。 연애할 때는요 내 연인이 우상이 될 때도 있어요. もしかして恋人ができたらば神様よりもその人の方が優先してしまう場合があるかもしれません。 하나님을 제일로 여기시고
그 다음에 대상을 두 번째로 사랑하시기 바랍니다. 神様を一番にして、その後は皆さんご自由になさってください。 세 번째입니다. 3番目です。 하나님을 시험할까 조심하라고 말씀하고 神 있습니다. 様を試してはいけない。神様を試することがないように気をつけなくてはいけません。 하나님을 시험해서 이스라엘 백성들은 멸망했다고 성경에 기록되어 神 있습니다. 様をテストしてイスラエルのためは滅ぼされました。 우리가 이런 얘기를 잘합니다. 私たちがよく知っている話としては、 하나님, 나에게 복을 좀 주세요. 神様、私に祝福をください。 그럼 내가 하나님 믿죠. 神様、これぐらい祝福してくれたら私はその時に神様に献金しますよ。 이것은 결국 뭐예요? これは何かというと、 하나님을 시험하는 겁니다. 神様をテストしていることと同じです。 하나님이 이렇게 하면 내가 믿어주고 아니면 안 하겠다. 神様こうしてくれれば私はこうするし、条件をつけること。 내가 하나님을 시험하고 있어요. このように条件をつけて神様に祈ることは、私が神様をテストしていることであり 무슨 ます。 하나님 이스라엘이 그것을 통해서 멸망받은 것처럼 멸망의 조건이라는 イ 겁니다. スラエルがそのようにやったことを私たちがやってはいけないので滅ぼされるからです。 하나님은 시험의 대상이 아니라 믿음의 대상인 줄로 神 믿습니다. 様は私たちがテストして試みる相手ではなくて信じる相手でありま 자, す。 이런 것에서 우리가 늘 조심하기 위해서 오늘 성경 본문 말씀에 방법으로 두 가지로 얘기하고 있습니다. これを、今皆さんに3つ気をつけることを教えましたけれども、じゃあ私たちがどのようにするかという方法2つお教え 우리 いたし 본문 ます。 36절 말씀 우리 다 같이 本 봉독드리겠습니다. 文の36節の御言葉を見たいと思います。ルカによる福音書の21 1장, 章の 21장 36절입니다. 36節にその方が書いてあります。日本語、韓国一緒に読みましたよ。시작 はい。しかしあなた方はやがて起ころうとしているこれらすべてのことから逃れ、人の子の前に立つことができるようにいつも油断せずに祈っていなさい。 아멘. 예, 기도하라는 거예요. 祈りましょうということです。 또 하나 깨어 있으라는 겁니다. そして目を覚まして祈りましょうということです。 깨어 있으라는 것은 이렇게 눈 뜨고 있으면 된다는 얘기일까요? 皆さん、起きていなさいということは、目を覚ましてということはね、夜睡眠時間を取らないでということでしょうか。 이것은 뭐냐면 영적 각성이라는 거죠. これは霊的な覚醒、霊的な目覚めをします。悟りなさいということで 하나님의 す。 말씀을 알라는 거예요. 神様の御言葉を悟りなさいということなんです。 하루는 어떤 아이가 시험을 엄청 못 봐가지고요. 엉망인 성적표를 가지고 집에 왔어요. ある子供がですね、成績をもらったんですけど、めちゃくちゃな成績をもらって家に帰ってきました。 아버지가 화가 엄청 난 거예요. 父親がそれを見て怒ったんですね。 그래서 이렇게 얘기를 했습니다. こう言ったんです。 이거 나가 죽어 그랬습니다. 이거 네가 죽어. 난다この成績はと言ったんですね。 그랬더니 이 아이가 내가 마지막으로 아버지께 효도를 해야지. 그리고 나가서 죽었어요. その言葉を聞いてですね、いや、お父さんに、親孝行しなくては死ねと言われたから死のうと言ってね、出て行って死んだんですね。 아버지가 정말 죽으라는 얘기예요? 子供に本当に死になさいと、死んでほしいから死ねと言ったんでしょうか。 정신 차리고 더 잘해 이런 말이에요. しっかりしなさい、頑張ってやりなさいということが言いたかったんですけど、怒ってますからね、もうこの野郎死ねと言ってしまったんですよね。 그 얘기를 듣고 아버지의 본 뜻을 깨닫는 사람은 열심히 공부하고 공부 잘하면 되는 거예요. それを聞いてですね、お父さんがたとえね、怒って死ねと言ったとしても、それを聞いて本当に死ぬんじゃなくて、一生懸命勉強すればよかったんですけれども、 하나님의 말씀을 읽고 하나님의 본 뜻을 잘 깨달으라는 겁니다. 神様の御言葉をそのまま受け取っていくことではなくて、神様の本音を悟ってほしいということです。 마지막에 기도하고 깨어 있어야 될 줄로 믿습니다. 私たちはこの終わりの時代に目を覚まして祈っていなくてはならないと思いま 마지막에 す。 야마나시 중앙교회가 그렇게 기도하고 깨어 있는 교회가 되기를 간절히 소원합니다. 私たちがいつも目を覚まして祈っている教会でいることができますように主に求めていきましょう。 여러분들의 번성함이 깨어 있고 기도함으로 더 하나님께 훌륭하게 쓰임 받기를 원합니다. そして神様に祝福されたその祝福を無駄にすることのないように私たちが目を覚まして祈っていることができますように求めましょう。 기도하겠습니다.